హాయ్ వెల్కమ్ టు సోషల్ పోస్ట్ టీవీ. నందమూరి ఫ్యామిలీ ఇంట్లో మరో ఘోరం జరిగింది. అలాగే దగ్గుపాటి ఫ్యామిలీ మీద క్రిమినల్ కేసు కూడా బుక్ అయింది. ఆ వివరాలు ఈ వీడియోలో చూద్దాం. నందమూరి కుటుంబం ప్రస్తుతం బాధలో ఉంది. నారా లోకేష్ యువగలం సందర్భంగా తొలి రోజు పాదయాత్రలో పాల్గొన్న తారక రత్న సోమశిలి పడిపోయారు. ఆ తర్వాత ఛాతిలో నొప్పి రావడంతో హుటాహుటిన బెంగళూరు తరలించారు. తారక రత్న ఆరోగ్యం విషమంగా ఉందని, లేదు అంతా సర్దుకుందని చెప్పుకుంటూ వచ్చారు. మెరుగైన చికిత్స కోసం విదేశాలకు వారిని తరలిస్తారని అంటున్నారు. ఇదంతా ఇలా ఉండగానే నందమూరి ఫ్యామిలీలో మరో ప్రమాదం జరగటం ఫ్యాన్స్ ని కలవరపెట్టింది. ఇక విషయానికి వస్తే హీరో బాలకృష్ణకు సోదరుడు అయిన నందమూరి రామకృష్ణ కారుకు హైదరాబాద్ లో యాక్సిడెంట్ జరిగింది. ఆయన శుక్రవారం ఉదయం కారు నడుపుతూ జూబ్లీహిల్స్ రోడ్ నెంబర్ 10 లో వెళ్తూ ఉండగా అకస్మాత్తుగా అదుపు తప్పి రోడ్ డివైడర్ ని ఢీకొట్టింది. కారు ముందు భాగం ధ్వంసమైంది. ఈ ఘటనలో ఆయనకు ఎలాంటి గాయాలు కాలేదు. కారుని పక్కనే నిలిపి అక్కడి నుంచి రామకృష్ణ వెళ్లిపోయారు. అనంతరం ఆయన కుటుంబ సభ్యులు వచ్చి కారుని తీసుకువెళ్లారు. కారులో ఆయన ఉన్నట్లు నిర్ధారించిన పోలీసులు ఎలాంటి కేసు నమోదు చేయలేదని పేర్కొన్నారు. ఇదిలా ఉండగా బెంగళూరులోని హాస్పిటల్లో చికిత్స పొందుతున్న తారక రత్నని ఇటీవల పరామర్శించి వచ్చారు రామకృష్ణ. అతడి ఆరోగ్య పరిస్థితి గురించి వైద్యులని వివరాలు అడిగి తెలుసుకున్నారు. అనంతరం మీడియాతో కూడా మాట్లాడారు. తారక రత్న ఆరోగ్యం మెరుగుపడుతుందని చెప్పుకొచ్చారు. ఎక్మో పెట్టలేదని, అదంతా తప్పుడు ప్రచారం అని కొట్టిపారేశారు. తారక రత్న శరీరం అవయవాలన్నీ కూడా బాగానే పనిచేస్తున్నాయని, న్యూరో రికవరీ కావడానికి కొంత సమయం పడుతుందని చెప్పుకొచ్చారు. అంతకు మించి ఎలాంటి ప్రమాదం లేదని కూడా క్లారిటీ ఇచ్చారు. ఇక ఇదిలా ఉంటే టాలీవుడ్ నిర్మాత సురేష్ బాబు, హీరో దగ్గుపాటి రానా వివాదంలో చిక్కుకున్నారు. ఫిలిం నగర్ ల్యాండ్ వివాదంలో కొత్త మలుపు తిరిగింది. సురేష్ బాబు, రానా మీద క్రిమినల్ కేసు నమోదైంది. దౌర్జన్యంగా తమను రౌడీల సాయంతో ఖాళీలు చేయించారు అని ప్రమోద్ కుమార్ అనే వ్యాపారి పోలీసులకు ఫిర్యాదు చేశారు. ఖాళీ చేయకపోతే అంతు చూస్తామని సురేష్ బాబు బెదిరించారని అతడు తన ఫిర్యాదులో తెలిపారు. ఫిర్యాదు చేసినా కూడా బంజారా హిల్స్ పోలీసులు పట్టించుకోకపోవడంతో కోర్టును ఆశ్రయించాడు బాధితుడు. సురేష్ బాబు, దగ్గుపాటి రానాతో సహా కొంతమంది విచారణకు రావాలని సమన్లు జారీ చేసింది కోర్టు. ఈ వ్యవహారం గతంలోనూ వెలుగులోకి వచ్చిన విషయం తెలిసిందే. తాజాగా కోర్టు జోక్యం చేసుకోవడంతో ఇప్పుడు ఇదే వార్త ఫిల్మ్ సర్కిల్లో హాట్ టాపిక్ గా మారింది. మరి ఈ విషయంపై అటు నందమూరి కుటుంబం కానీ, దగ్గుపాటి కుటుంబం కానీ ఎలా స్పందిస్తారో చూడాలి.